자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 제3장. 내가 또 이르노니 야곱의 우두머리들과 이스라엘 족속의 통치자들아 들으라. 정의를 아는 것이 너희의 본분이 아니냐. 너희가 선을 미워하고 악을 기뻐하여 내 백성의 가죽을 벗기고 그 뼈에서 살을 뜯어 그들의 살을 먹으며 그 가죽을 벗기며 그 뼈를 꺾어 다지기를 냄비와 솥 가운데에 담을 고기처럼 하는도다. 그때 그들이 여호와께 부르짖을지라도 응답하지 아니하시고 그들의 행위가 악했던 만큼 그들 앞에 얼굴을 가리시리라. 내 백성을 유혹하는 선지자들은 이에 물 것이 있으면 평강을 외치나 그 입에 무엇을 채워주지 아니하는 자에게는 전쟁을 준비하는도다. 이런 선지자에 대하여 여호와께서 이르시되 그러므로 너희가 밤을 만나리니 이상을 보지 못할 것이요 어둠을 만나리니 점치지 못하리라. 이 선지자 위에는 해가 져서 낮이 캄캄할 것이라. 선견자가 부끄러워하며 술객이 수치를 당하여 다 입술을 가릴 것은 하나님이 응답하지 아니하심이거니와 오직 나는 여호와의 영으로 말미암아 능력과 정의와 용기로 충만해져서 야곱의 허물과 이스라엘의 죄를 그들에게 보이리라. 야곱 족속의 우두머리들과 이스라엘 족속의 통치자들 곧 정의를 미워하고 정직한 것을 굽게 하는 자들아, 원하노니 이 말을 들을지어다. 시온을 피로 예루살렘을 죄악으로 건축하는도다. 그들의 우두머리들은 뇌물을 위하여 재판하며 그들의 제사장은 삭슬 위하여 교훈하며 그들의 선지자는 돈을 위하여 점을 치면서도 여호와를 의뢰하려 이르기를 여호와께서 우리 중에 계시지 아니하니야. 재앙이 우리에게 임하지 아니하리라 하는도다. 이러므로 너희로 말미암아 시온은 갈아엎은 밭이 되고 예루살렘은 무더기가 되고 성전에 사는 수풀의 높은 곳이 되리라. 샬롬, 자카르타 연합의 아름다운 아침입니다. 미가서 3장 말씀 함께 보도록 하겠습니다. 오늘 말씀에서는 미가가 당시의 지도자들에 대한 현실, 그들에 대한 비판을 쏟아내고 있습니다. 1절 말씀에 내가 또 보니 야곱의 우두머리들과 이스라엘 족속의 통치자들아 들으라. 정의를 아는 것이 너희의 본분이 아니냐. 이 지도자들, 통치자들이 원래 어떻게 해야 됩니까? 정의라는 것은 단순히 법적인 정의가 아니라 이스라엘의 정의는 곧 하나님이며 하나님의 말씀이죠. 그런데 이들은 하나님의 말씀대로 살아가는 믿음의 삶을 저버리고 어떻게 했습니까? 2절, 너희가 선을 미워하고 악을 기뻐했다. 내 백성의 가죽을 벗기고 그 뼈에서 살을 뜯어 그들의 살을 먹으며 그 가죽을 벗기며 그 뼈를 꺾어 다지기를 냄비와 솥 가운데 담을 고기처럼 했다. 너무나 끔찍한 모습 아니겠습니까? 지도자들이 오히려 앞장서서 자신들의 동족, 자신들의 백성을 압제하는 모습을 이렇게 이야기하고 있습니다. 그러니 북이스라엘이 그리고 그것을 쫓아했던 남유다가 멸망받을 수밖에 없는 상황이었지요. 그러면서 오늘 3장 말씀에서는 두 종류의 사람을 대비하고 있습니다. 첫 번째는 오늘 미가가 비난하고 있고 또한 고발하고 있는 그 우두머리들의 행태, 거기에는 정치 지도자들뿐 아니라
종교 지도자들, 선지자들도 포함되어 있었는데 그들의 삶을 한마디로 이렇게 이야기하고 있습니다. 5절 말씀에 내 백성을 유혹하는 선지자들은 이에 물 것이 있으면 평강을 외치나 그 입에 무엇을 채워주지 아니하는 자에게는 전쟁을 준비한다. 이게 무슨 얘기입니까? 입속에다가 무엇을 넣어주는 사람에게는 좋은 말하고 자신의 배를 배부르게 해주는 사람에게는 평안을 외쳐주는 선지자의 모습, 그런 정치가들의 모습을 이야기하고 있죠. 이건 어떤 것이죠? 내게 유익이 되고 내게 이익이 되는 사람, 내 뱃속을 채워주는 사람에게는 좋은 대로 행해 주었다는 것입니다. 저는 오늘 이 말씀을 보면서 말씀 하나가 좀 떠올랐는데요. 빌립보서 3장 말씀입니다. 19절에 보시면 이 마지막 멸망의 때에 대한 이야기가 나오는데요. 빌립보서 3장 19절 제가 읽겠습니다. 그들의 마침은 멸망이요 그들의 신은 배요 그 영광은 그들의 부끄러움에 있고 땅의 일을 생각하는 자라 라고 말합니다. 그들의 마지막이 멸망인데 그들이 섬기는 신이 뭐냐? 배라는 겁니다. 이 배는 우리의 배를 말하는 겁니다. 우리 쉽, 보트 그 배가 아니고요. 그러니까 내 우상이, 내 신이 내 배다라는 건 뭡니까? 내 만족, 내 이익이 내 최고의 가치다. 이런 뜻이죠. 오늘 본문에 돌아와서 당시의 지도자들이 그렇게 했다는 겁니다. 내 입속에 무엇을 넣어주는 사람, 내 배를 부르게 해준 사람들은 그들은 아껴주고 사랑하고 그렇지 않으면은 내팽개쳐버리는 그게 배가 신이 된 사람들의 모습 아닙니까? 그런데 반대의 사람들이 있습니다. 오늘 본문 미가서 3장 8절 말씀에 오직 나는 여호와의 영으로 말미암아 능력과 정의와 용기로 충만해져서라고 이야기하지요. 이 사람은 무엇으로 삽니까? 여호와의 영으로 살아요. 그거로부터 말미암은 능력과 정의와 용기를 가지고 살아갑니다. 이 두 가지 비교가 보이시나요, 여러분? 어떤 사람은 내 입의 만족, 내 배의 만족을 위해 살아가는 사람이 있고 어떤 사람은 다 여호와의 영으로 살고 그로 말미암은 능력과 믿음과 용기로 살아가는 사람이 있습니다. 여러분은 어떤 것을 위하여 살고 어떤 힘으로 살아가고 계시나요? 내 뱃속에, 내 이에, 내 입에 들어오는 그 어떤 것 혹은 하나님의 말씀으로 여호와의 영으로 성령으로 믿음으로 살아가는 것. 우리는 이 둘 중에 하나를 선택해야 합니다. 성경에 계속되는 진리이고 예수님도 하셨던 이야기이지만 사람이 떡으로만 사는 게 아니죠. 무엇으로 삽니까? 하나님의 말씀으로, 그의 입에서 나오는 말씀으로 살아가는 것입니다. 떡으로 살지 아니하고 주의 말씀으로 살아가는 오늘 이 하루 되시기를 주님의 이름으로 축원합니다. 아멘. 오늘의 기도. 주님, 내 입과 배가 우상이 되지 않길 원합니다. 떡으로 사는 인생 되지 않기를 원합니다. 여호와의 영과 그로 말미암은 능력과 정의, 용기와 믿음을 가지고 이 땅을 살아내는 주의 백성 되게 해주세요. 예수님의 이름으로 기도합니다. 아멘.